11월 30일 아침입니다. 지금 영하 있고요. 아직 체크는 안 했어요, 기온은. 근데 영하 같아요. 어제만큼 춥습니다. 지금 아직 푸야는 나오지 않았습니다. 참 난컸습니다. 지금 푸야 보러 가기. 지금 이쪽도 저쪽으로 돌아가서 하려고 이쪽도 막혀 있고 어떻게 가야 될지 지금 난감합니다. 지금 바닥이 살얼음이 조금씩 있는데 참 이거 뭐 언제 지금 푸야 방사장도 공사를 해야 될지 몰라가지고 참 저쪽으로 하면은 길 없는데 또 절로 가시라 그러네. 허허 허건 혼자 또 숨어가지고 매일 이렇게 지금 대나무를 먹어갖고 허건 정면을 보기가 되게 어려워요. 많이 먹어. 참 난감합니다. 이쪽 저쪽 다 막아놔서 또 저번처럼 한 바퀴 돌아야 돼요. 10분 걸리던데. 참. 그래도 다행인 게 지금 9시 23분인데요. 아직 푸야는 방사장이 나오지 않았습니다. 제가 갈 때쯤이면 아마 나오지 않을까 싶습니다. 예상대로 지금 이제 막 관람 시작된 것 같습니다. 이제 사람들 들어가네요. 면벽 이보 선생님 또 아침부터 댄입 잘 드시고 계십니다. 가볼게요. 여보라. 오늘도 많이 오셨네요. 저 뭐지? 那个虫哦，这个种子开个金子，但是包容了，我这看，它是玩具是啥？玩具啊，现在的是最小的。种多家呀？你找不着吧？되게 아이고 저런 거 하나만 줘도 잘 나오는데. 随便看的。 군도 대나무 댄잎 잘 먹네요.
재채기 하나? 결혼 시켰거든요.
현재 10시고요. 지금 대나무 열심히 먹고 있습니다. 아마 1시간 30분 정도 뒤에 아마 불러서 죽순 줄 것 같습니다. 표현은 10시 14분에 4시로 들어갔습니다. 좀 있으면 이제 청소하시고 죽순 주실 것 같아요.